สุดท้ายผู้ชายคนนี้ก็ตัดสินใจที่สิปั๊มกกไม้ยักษ์ต้นนี้ที่มีอายุหลายร้อยปี หลังจากที่ไม้เนื้อแก่นต้นนี้ถูกส่งตรงมาฮอดโรงงาน ผู้ช่วย อบต. ก็บอกว่าให้เขาเอาไปเฮ็ดไม้จิ้มแข้วซะเป็นหยัง บัดนี้ช่างฝีมือเสือดำลาวก็เลยบอกว่าเอาไปเฮ็ดไม้จิ้มแข้วจั่งใดมันก็เสียของนั่นตั่ว ลาวก็เลยเอาซอกขึ้นมาวาดแบบกลมๆ ไว้จำนวนหกอัน จากนั้นลาวก็เอาเครื่องผ่าไม้ขึ้นมาแล้วค่อยๆ ตัดออกเป็นจำนวนหกเปี้ยง วิธีการต่อมาช่างฝีมือลาวก็ได้เอาเครื่องตัดไม้ขึ้นมาแล้วค่อยๆ ตัดเก็บขอบจนมันกลายเป็นรูปทรงกลมอย่างสวยงาม หลังจากที่ตัดไม้จนกลายเป็นทรงกลมเรียบร้อยแล้ว ปรากฏว่าช่างฝีมือลาวหัวแดงจึ่งขึ่ง จากนั้นกระบวนการถัดมา ลาวก็ทำการเอาใบเจียขึ้นมา เริ่มค่อยๆ เก็บงานและเก็บรายละเอียดตรงหน้าเขียง แล้วบัดนี้ชายหนุ่มวัยกลัดมันเสือดำคนนี้ลาวก็สิทำการทดสอบความแข็งแกร่งของเขียงไม้แก่นๆ ของลาวให้เบิ่ง โดยการเอามีดขึ้นมาแล้วทำการสับแครอทฟงดงๆ ปรากฏว่าบ่มีริ้วรอยเลยแม้แต่นิดเดียว สำหรับเขียงไม้แก่นๆ ของผู้ชายวัยกลางคนเสือดำคนนี้ ท่านผู้ชมคิดว่ามันสิแข็งแกร่งอีหลีบ่ ถ้าไผคิดว่าแข็งแกร่งให้พิมพ์คำว่าแข็งแกร่งใต้คอมเมนต์มาได้เลยเด้อครับ